친구들 안녕! 날씨가 너무 좋아서 완전 신났어요! 날씨가 너무 좋아 아 근데 나 왜 이렇게 나이 들어 보여? 저기 때문일까봐 안경? 아니면 원래 나이 들어 보여 보이나봐요 너무 신나요 기분이 좋아 그냥 좋아 기분이 좋아 날씨가 좋아요 여름 날씨에요 한국 춥죠? 놀리는 거 같네 미안해요 감기도 조심하고 우리 여보들 코로나도 조심하고 잘 지내고 있어요 사랑해요 안녕 이따 또 만나요